핑크퐁 핑크퐁 공룡 유치원 T-Rex 피라노사우루스 플렉스 난 최고 사냥꾼 피라노사우루스 플렉스 사냥을 시작해볼까 날카로운 이빨 강력한 턱 누구도 도망갈 수 없어 피라노사우루스 플렉스 난 최고 사냥꾼 피라노사우루스 플렉스 사냥을 시작해볼까 예리한 두 눈 예민한 코 누구도 숨을 수 없어 티라노사우루스 플렉스 폭군 도마뱀 티라노사우루스 플렉스 12미터 앞발가락 두 개 난 최고 사냥꾼 티라노사우루스 플렉스 사냥을 시작해볼까 힘찬 발걸음 무렁찬 우렁 누구도 빠져나갈 수 없어 그 누구도 빠져나갈 수 없어 티라노사우루스 플렉스 렉스 뭐 하는 거야? 몰라 혹시 화났나? 렉스는 지금 화난 게 아니라 사냥 연습을 하는 거예요. 사냥 연습이요? 네. 렉스 같은 육식 공룡들은 멋지게 사냥을 해야 하거든요. 나는 엄마 아빠처럼 최고의 사냥꾼이 될 거야. 아, 사냥 연습하는 거였구나. 멋있다, 렉스. 멋있어? 응. 그럼 내 사냥법을 좀 더 소개해 줄까? 티라노 체렷! 티라노 시작! 렉스와 함께 신나는 티라노 댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 렉스와 함께 신나는 티라노 댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 왼손! 렉스와 함께 신나는 티라노 댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 왼손! 오른발! 렉스와 함께 신나는 티라노 댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 왼손! 오른발! 왼발! 렉스와 함께 신나는 티라노 댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 왼손! 오른발! 왼발! 보리 흔들! 렉스와 함께 신나는 티라노 댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 왼손! 오른발! 왼발! 보리 흔들! 티라노 댄스! 렉스와 함께 신나는 티라노 댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 왼손! 오른발! 왼발! 보리 흔들! 이빨! 이빨! 이제 살려! 렉스와 함께 신나는 티라노 댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 끝! 예! 렉스야, 오늘 유치원 첫날인데 잘 다녀올 수 있지? 걱정 마세요, 엄마. 다녀오겠습니다. 어, 여러분. 새로운 친구가 도착했네요. 어? 안녕하세요. 전 트레보 선생님이랍니다. 안녕하세요, 트레보 선생님. 꼬마 친구들. 자, 친구들. 새 친구 소개를 해줄게요. 여길 봐주세요. 어? 이 애들아? 선생님, 제가 직접 소개해볼게요. 어? 티렉스, 티라노 사우루스 렉스. 난 최고 사냥꾼. 티라노 사우루스 렉스. 소개를 시작해볼까. 날카로운 잎, 발 강력한 턱. 누구도 도망갈 수 없어. 과아! 티라노 사우루스 렉스. 볶은 도마뱀. 티라노 사우루스 렉스. 12미터. 티라노 사우루스 렉스. 앞발가락 두 개. 티라노 사우루스 렉스. 난 최고 사냥꾼. 티라노 사우루스 렉스. 소개를 시작해볼까. 일이 한두는 예민 않고. 누구도 숨을 수 없어. 가! 티라노 사우루스 렉스. 난 최고 사냥꾼. 티라노 사우루스 렉스. 소개를 시작해볼까. 힘찬 발걸음. 우렁찬 우림. 누구도 빠져나갈 수 없어. 그 누구도 빠져나갈 수 없어. 가! 렉스, 정말 멋진 소개였어. 처음엔 네가 너무 과격하다고 생각했는데 네가 어떤 특징을 가진 육식공룡인지 이제 알겠어. 누구도 도망갈 수 없어. 가! 고마워. 너도 나에게 정말 멋지다. 렉스, 아까는 미안했어. 너무 놀라서 그만. 에이, 괜찮아. 렉스, 저기 좀 봐. 렉스, 공룡유치원에 온 것을 환영해요. 우와! 환영해! 난 피트. 난 벨라. 난 브리야. 안녕, 피트. 벨라. 브리. 모두 반가워. 아기 티티티티라노 아기 티티티티라노 아기 티티티티라노 사우루스카 엄마 tit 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 tit라노 사우루스카 할머니 tit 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 tit라노 할머니 tit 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 tit라노 사우루스카 할아버지 티티티라노 할아버지 티티티티라노 할아버지 티티티티라노 싸울 수 도망쳐 히히힛이라노 힘이 세. 히히힛이라노 사랑군 히히힛이라노 샤워샤워! 샤워! 히히힛이라노 도망쳐 히히힛이라노 도망쳐 히히힛이라노 숯자! 우와! 살았다 히히힛이라노 살았다 히히힛이라노 고매요 히히힛이라노 사와랐다 휴! 신난다 히히힛이라노 신난다 키키키라노 춤을 춰 키키키라노 도웨이트! 오예! 폭군 도마뱀 디라노사우루스 최고 사냥꾼 디라노사우루스 몸길이 12미터 키는 5미터 몸무게 8톤 코끼리보다 무거워 콩콩 휙휙 최고 사냥꾼 나는 야티라노사우루스 콩! 폭군 도마뱀 디라노사우루스 최고 사냥꾼 디라노사우루스 날카로운 이빨 강력한 턱 예리한 눈 두 개의 앞발가락 콩콩 휙휙 최고 사냥꾼 나는 야티라노사우루스 나는 야티라노사우루스 나는 야티라노사우루스 공룡왕은 누구? 나! 나! 스피노사우루스 나! 나! 티라노사우루스 기단한 턱 큰 등뼈 공룡왕 스피노사우루스 가장 큰 육식공룡 쿵쿵 쾅쾅 누구든 덤벼 크아! 나! 나! 스피노사우루스 나! 나! 티라노사우루스 강력한 턱 뼈조기빨 공룡왕 티라노사우루스 가장 날쌘 육식공룡 쿵쿵 쾅쾅 누구 된 덤벼 크아! 공룡왕은 바로 나! 크아! 나는야 공룡의 왕 티라노사우루스다! 하하하하 내 꼬리는 매우 길어 휙휙 내 발은 아주아주 커 쿵쿵 달리기 할 사람 여기여기부터라 나는야 티라노사우루스 내 턱은 매우 단단해 내 이빨은 아주 뾰족해 bonito 공룡 춤출 사람 여기여기부터라 나느냐 티라노사우루스 너 발 진짜 짧다 쿵쿵 내 목소리는 매우 커 쿵쿵 티라노랑 진짜 똑같아 조금바 오리안이 잘 잤니 쿵 생을 축하해 쿵쿵 나는 야, 티라노스다우루스 야, 화산이 풍발해! 뜨거운 화산 펑펑펑 용암도 펑펑펑 뜨거운 화산 펑펑펑 모두 도망쳐! 뜨거운 화산 펑펑펑 용암덩어리 앗, 뜨거! 뜨거운 화산 펑펑펑 무서워! 어? 도와주세요! 아빠만 믿어! 뜨거운 화산 멈춰라 불로 막아 꾹꾹꾹 뜨거운 화산 멈춰라 잘했어! 뜨거운 화산 멈췄네 우리 모두 해냈어 뜨거운 화산 멈췄네 고마워, 렉슨! 어? 하하하하 우아, 우아, 우아! 티라노! 우아, 우아, 우아! 사우루스! 하하하하 배고픈 티라노 정글로 쿵쿵쿵 사냥감을 찾아요 사자! 오랑우탈! 악어! 토끼리! 우아, 우아, 우아! 배고픈 티라노 바다로 영차차! 사냥감을 찾아요 상어! 상어! 카오! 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 성계 대형 고래 맥수 살려! 우, 우아, 티라노 우아, 우아, 사우루스 배고픈 티라노 집으로 터덜터덜 먹을 것을 찾아요 뼈다귀잖아 으아, 배고파 티라노 티라노 난 최고 사냥꾼 티라노 사냥을 시작해보라 날카로운 이빨 강력한 턱 누구도 도망갈 수 없어 으아, 티라노 사우루스 플렉스 난 최고 사냥꾼 티라노 사우루스 플렉스 사냥을 시작해볼까 예리한 두 눈 예민한 코 누구도 숨을 수 없어 으아, 티라노 사우루스 플렉스 폭군 도마뱀 티라노 사우루스 플렉스 12미터 티라노 사우루스 플렉스 앞발가락 두 개 으아, 하하하하 티라노 사우루스 플렉스 난 최고 사냥꾼 티라노 사우루스 플렉스 사냥을 시작해볼까 힘찬 발걸음 무렁찬 우렁 누구로 빠져나갈 수 없어 그 누구도 빠져나갈 수 없어 티라노 티라노 알퉁지에 크앙, 크앙, 크앙 알록달록 알들이 틸썩, 틸썩, 틸썩 우리 아기야 얼른 나오렴 엄마 우리 아기 맞니? 크앙, 크앙 여기 크앙, 크앙, 크앙 저기 크앙, 크앙 여기 크앙, 저기 크앙 여기 크앙, 크앙 우리 아기 사랑해 크앙, 크앙, 크앙 마이아, 사우라 알둥지에 호호, 호호, 헤이호 알록달록 알들이 크앙, 크앙, 크앙 우리 아가 힘내렴 짜잔 어구, 어구, 어, 또 나오나봐 엄마 여기 콩, 콩, 콩 저기 콩, 콩 여기 콩, 저기 콩 여기저기 콩, 콩 우리 아기 사랑해 호호, 호호, 호, 헤이호 우리 엄마 사랑해 랄라, 랄라, 랄라 아기 티라노렉스 아빠 닮아 힘쎄 아기 티라노 나는 작고 귀여운 아기 티라노렉스 짧은 팔 슉슉 튼튼한 다리 무럭무럭 튼튼하게 자라서 팡 힘센 공룡 될 거야 랄라라라라라 아기 티라노렉스 엄마 닮아 용감한 아기 티라노 나는 작고 귀여운 아기 티라노렉스 짧은 팔 슉슉 튼튼한 다리 무럭무럭 씩씩하게 자라서 팡 용감한 공룡 될 거야 그왕 그왕 내 친구 티라노사우루스 그왕 그왕 공룡왕 티라노사우루스 그왕 오 티라노 티라노사우루스 정말 빠른 내 공룡 친구 티라노와 함께 학교 달려갈 거야 씩씩 쌩쌩 빠르게 달리자 나 빠르지 오 티라노 티라노사우루스 정말 멋진 내 공룡 친구 티라노와 함께 도둑 잡을 거야 요이 요이 어서 체포해 크흑 널 체포한다 오 티라노 티라노사우루스 정말 다정한 내 공룡 친구 티라노와 함께 치카 치카 할 거야 구석구석 위아래 깨끗이 이것 봐라 크왕 크왕 내 친구 티라노사우루스 크왕 크왕 공룡왕 티라노사우루스 크왕 오 티라노 오 티라노 티라노사우루스 오 티라노사우루스 정말 귀여운 내 공룡 친구 티라노와 함께 사탕 받을 거야 알록달록 할로윈 파티 나랑 놀자 나랑 놀자 크하하하 난 겁 많은 아기 티라노 모든 게 다 무서워 불소리 이 바람 소리 그림자도 무서워 난 겁 많은 아기 티라노 모든 게 다 무서워 무럭무럭 자라나면 공룡왕 될 수 있을까 겁쟁이 아기 티라노 엄마 티라노사우루스와 아기 티라노사우루스가 함께 사냥을 나왔어요 그런데 아기 티라노사우루스가 잔뜩 겁을 먹었네요 지금이야 엄마 난 못해요 나보다 더 큰 공룡을 어떻게 내 작은 이빨로 물어요 무서워요 넌 할 수 있어 어서 한번 해봐 으아악 뭐야 꼬맹이 공룡이네 불이나 먹으러 가자 저런 아기 티라노사우루스는 정말로 겁이 많았어요 작은 일에도 깜짝깜짝 놀랐거든요 엄마 티라노사우루스는 지난 일이 떠올랐어요 엄마 도와줘요 엄청 큰 공룡이 나타났어요 저를 돕시려고 해요 으으으윽 으으윽 작은 아기 무스사우루스일 뿐인데 으으윽 엄마 엄청 큰 공룡이에요. 저 공룡은 아파토사우루스야. 덩치는 크지만 아주 순한 초식 공룡이란다. 어머머, 우리 머리 위에 무시무시한 공룡이 있어요. 바람으로 우릴 날려버리는 게 아닐까요? 아휴, 저건 하늘을 나는 부테라노돈이잖아. 티라노는 공룡들의 왕이야. 아기 티라노사우루스를 강하게 키워야 해. 아가야, 언제까지고 엄마 뒤만 졸졸 따라다닐 순 없어. 넌 멋진 육식 공룡이란 말이야. 가서 네가 얼마나 힘세고 강한지 보여줘. 싫어요. 전 못해요. 혼자서는 아무것도 할 수 없단 말이에요. 혼자서도 잘할 수 있어. 너는 공룡왕 티라노사우루스라고. 엄마 티라노사우루스는 아기 티라노사우루스를 멀리 떠나보냈어요. 바닷가 쪽엔 아무도 없겠지? 저건 뭐지? 뛰자, 뛰자! 내가 언제 이만큼이나 뛰어왔지? 나도 꽤 빠르잖아. 튼튼한 뒷다리 덕분인가? 다시 한번 뛰어볼까? 아, 뛰었어! 어? 뭐지? 날 보고 겁을 내잖아? 아기 티라노사우루스는 용기를 내어 바위산도 올라갔어요. 영, 자, 영, 자, 깨! 응? 으아악! 티라노사우루스다! 무서운 녀석 진낙섰다! 구멍 참았어! 어? 날 보고 무서운 녀석이래. 하긴 내 목소리가 좀 크긴 했어. 정말 우렁쳤다고. 그런데 슬슬 배가 고프네. 나도 사냥이란 걸 한 번 해볼까? 기다려! 나는 용감한 아기 공룡 티라노사우루스다! 혼자 보내길 잘했다니까! 용감한 아기 티라노사우루스 언젠가는 아기 티라노사우루스도 멋진 사냥꾼이 될 수 있겠죠? 목이 긴 공룡 브라키오사우루스 작은 머리 초식 공룡 무스사우루스 덩치 큰 초식 공룡 아파토사우루스 긴 주둔의 인형 트테라노돈 공룡왕은 누구? 나! 나! 스피노사우루스! 나! 나! 티라노사우루스 기다란 턱 큰 등뼈 공룡왕 스피노사우루스 뭐라고? 강력한 턱 요족 이빨 공룡왕 티라노사우루스 공룡왕은 바로 나! 스피노사우루스 대 티라노사우루스 나는 최고 사냥꾼 티라노사우루스 큰 누구도 내 이빨을 피해갈 순 없지 오늘은 뭘 먹을까? 먹이를 찾는 티라노사우루스 앞에 푸테라노돈이 다가왔어요 최고의 사냥꾼이라고? 스피노사우루스는 자기가 최고 사냥꾼이라고 하던데 에잇! 뭐라고! 스피노사우루스! 응! 내가 두 눈으로 똑똑히 봤는데 말야 어찌나 사냥을 잘하던지 물고기가 이따만큼 쌓여있더라고 말도 안 돼! 내가 직접 가서 확인해 봐야겠어 나는요 스피노사우루스! 스피노사우루스! 이런 물고기들을 찾는 것쯤이야 식은 죽 먹기지 한 마리! 두 마리! 세 마리! 푸테라노돈이 말했던 공룡이 바로 저 공룡인가 보군 에이 나! 니가 물고기 사냥을 잘한다는 그 스피노사우루스냐! 흥! 그래! 넌 누구길래 이 공룡왕 스피노사우루스를 부르는 거냐! 하하! 공룡왕이라고! 고작 물고기 몇 마리 잡았다고 지금 내 앞에서 공룡왕이라고 하는 거야? 하하하하! 내가 진짜 공룡왕 티라노사우루스라고! 뭐라고? 좋아! 그럼 누가 최고인지 대결해보자 더 많은 물고기를 잡는 공룡이 진짜 공룡왕이야! 하하! 그 정도쯤이야! 왜 이렇게 안 잡히는 거야? 다시 한 번! 살려줘! 살려줘! 자! 이제 알겠지? 내가 바로 최고 공룡왕이라고! 하하하하! 안 돼! 이건 무효야! 넌 원래 물속에서 사냥을 하잖아! 난 오늘 물고기 사냥이 처음이라고! 저기 숲에서 다시 한 번 겨뤄보자! 그때도 날 이긴다면 내가 인정해 주지! 하하! 그래도 날 이길 수는 없을걸! 쟤네들 뭐하는 거야? 저기 보이는 큰 나뭇까지 먼저 달려가는 공룡이 이기는 거야! 어때? 그깟게 뭐 그리 어렵다고! 내가 먼저 달려갈 테니 두고 보라고! 자 그럼! 시작하면 동시에 달려가는 거야! 시작! 왜 이렇게 빠른 거야! 내 튼튼한 뒷다리 보이지? 이 정도 틈이야! 아무것도 아니지! 으아! 공룡 살려! 승자는 바로 나이야! 으하하하하하! 아니야! 물에서 사냥은 내가 이겼잖아! 내가 승자라고! 뭐라고! 나보다 느린 주제에! 넌 물속에서 짧은 발로 버둥대기만 했잖아! 내가 공룡왕이야! 내가 공룡왕이라니까! 내가 공룡왕이라니까! 좋아! 그럼 이번엔 저기 절벽 위에 있는 공룡을 먼저 잡으면 이기는 거야! 어때? 그 정도쯤이야! 자 그럼 시작해! 잡았다 여러분! 무슨 소리! 내가 먼저야! 바로 그때였어요! 내가 잡힐 줄 알고! 어림없는 소리! 으악! 으악! 아이고! 아이고! 이게 무슨 꼴이람! 이제 인정해! 공룡왕은 나, 나라고! 아니야! 나라고! 정말 끈질기네! 좋아! 그럼 다시 대결해보자! 누가 겁먹을 줄 알고! 공룡왕은 나야! 아이고! 못살아! 최고의 공룡왕을 가리기 위한 두 공룡의 대결은 과연 언제쯤 끝날 수 있을까요? 아이고! 아이고! 공룡왕이라니까! 으악! 폭군 도마뱀 티라노사우루스 렉스 물고기 사냥꾼, 스피노사우루스 긴 주둥이 익룡, 스테라노돈 구독! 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 구독받은 눌러줘! 헤헤